나는 고맙다는 말을 늦게 배웠습니다. 젊을 땐 고마움을 말하면 약해지는 줄 알았고 도움을 인정하면 지는 줄 알았습니다. 그래서 늘 혼자 해낸 것처럼 버텼습니다. 하지만 이제는 압니다. 여기까지 온 건 혼자가 아니었습니다. 저는 고맙다는 말을 늦게 배웠습니다. 젊을 때는 고마움을 말하면 약해지는 줄 알았고 도움을 인정하면 지는 줄 알았습니다. 그래서 늘 혼자 해낸 것처럼 버텼습니다. 나는 내 힘으로 여기까지 왔어. 그렇게 말하는 게 당당한 거라고 믿었습니다. 하지만 이제는 압니다. 여기까지 온 건 혼자가 아니었습니다. 그 사실을 인정하는데 예순이 넘게 걸렸습니다. 돌아보면 저는 늘 받은 것보다 잃은 걸 먼저 셌습니다. 누가 도와줬는지보다 누가 떠났는지를 기억했고 누가 곁에 있었는지보다 누가 실망시켰는지를 떠올렸습니다. 그게 세상에 덜 상처받는 방법이라 믿었기 때문입니다. 감사하면 기대하게 되고 기대하면 실망하게 되고 실망하면 상처받는다고 생각했습니다. 그래서 저는 일부러 고마워하지 않으려 했습니다. 누군가 도와줘도 별거 아니네라고 생각했고 누군가 곁에 있어도 어차피 떠나겠지라고 경계했습니다. 그렇게 사는 게 안전하다고 믿었습니다. 하지만 주역을 읽으며 이런 생각이 들었습니다. 잃은 것만 세면 남은 것을 볼 수 없습니다. 그 문장이 제 마음에 천천히 들어왔습니다. 저는 평생 잃은 것을 세며 살았습니다. 그러다 보니 남은 것이 보이지 않았습니다. 지금도 곁에 있는 사람이 보이지 않았습니다. 지금도 제게 주어진 것들이 보이지 않았습니다. 주역에는 손이라는 괴가 있습니다. 덜어낸다는 뜻입니다. 덜어내야 진짜 필요한 것이 보인다고 말합니다. 저는 원망과 서운함을 조금씩 덜어내기 시작했습니다. 그러자 고마운 것들이 조금씩 보이기 시작했습니다. 대단한 은희는 없었습니다. 다만 늘 같은 자리에 있던 사람들이 있었습니다. 묻지 않아도 밥을 챙겨주던 사람, 말없이 옆에 앉아있던 사람, 잘했다고 말해주진 않아도 떠나지 않았던 사람. 그 사람들을 저는 그때 당연하게 여겼습니다. 아내가 그랬습니다. 30년을 함께 살면서 저는 아내에게 고맙다는 말을 거의 하지 않았습니다. 밥을 해줘도 빨래를 해줘도 아플 때 돌봐줘도 당연하게 생각했습니다. 이게 아내가 해야 할 일이잖아. 그렇게 생각했습니다. 자식도 마찬가지였습니다. 제가 돈을 벌어오니까 자식이 공부하는 건 당연하다고 생각했습니다. 제가 가족을 책임지니까 가족이 저를 따르는 건 당연하다고 생각했습니다. 동료도 그랬습니다. 같은 팀이니까 서로 돕는 건 당연하고 같은 프로젝트니까 함께 야근하는 건 당연하다고 생각했습니다. 이제 와서야 압니다. 당연한 건 한 번도 없었습니다. 누군가 곁에 있는 것도, 누군가 도와주는 것도, 누군가 기다려주는 것도 모두 그 사람의 선택이었습니다. 당연한 게 아니라 선택이었습니다. 고마움을 떠올리다 보니 미안함도 함께 떠올랐습니다. 그때 더 말하지 못한 것, 더 이해하지 못한 것, 바쁘다는 이유로 넘겨버린 순간들. 예전에는 그 미안함을 외면했습니다. 이미 지나간 일인데 뭐. 그때는 어쩔 수 없었어. 그렇게 합리화하며 미안함을 묻어버렸습니다. 지금은 외면하지 않습니다. 45쯤이었을 겁니다. 큰아들이 대학 진학을 앞두고 미술을 하고 싶다고 말했습니다. 저는 그 말을 단칼에 잘라버렸습니다. 미술로 먹고 살 수 있어? 공대가. 아들은 더 이상 말하지 않았고 결국 공대에 갔습니다. 하지만 2년을 방황했고 결국 자퇴하고 다시 시작했습니다. 그때 제가 아들의 말을 조금만 더 들어줬다면, 제 기준이 아니라 아들의 속도를 기다려줬다면
아들은 그 인연을 헤매지 않았을 겁니다. 그 일이 지금도 미안합니다. 아내에게도 미안한 일이 많습니다. 바쁘다는 이유로 대화를 미뤘고, 피곤하다는 이유로 무관심했고, 당연하다고 생각하며 고마움을 표현하지 않았습니다. 미안함을 인정하는 것도 고마움의 일부입니다. 그걸 알게 되자 마음이 조금 가벼워졌습니다. 미안함과 고마움은 따로 있는 게 아니었습니다. 함께 있었습니다. 미안하다는 건 그 사람이 중요했다는 뜻이고, 고맙다는 건 그 사람이 곁에 있었다는 뜻입니다. 가장 어려웠던 건 저 자신에게 고맙다고 말하는 일이었습니다. 부족했고, 서툴렀고, 많이 흔들렸던 저. 그런 저를 늘 질책했습니다. 왜 그렇게 했어? 왜 그렇게 못했어? 스스로를 용서하지 못했습니다. 하지만 이제는 이렇게 말해봅니다. 그래도 여기까지 온 거면 잘 버텼다. 그 말 한마디가 생각보다 큰 위로가 되었습니다. 저는 완벽하지 않았습니다. 많은 실수를 했고, 많은 선택을 후회했고, 많은 관계를 망쳤습니다. 하지만 그럼에도 불구하고 저는 여기까지 왔습니다. 무너지지 않았고, 포기하지 않았고, 하루하루를 살아냈습니다. 그것만으로도 충분히 고마울 만한 일입니다. 주역에는 이런 말이 있습니다. 스스로를 다스리는 것이 세상을 다스리는 것보다 어렵다. 저는 평생 저를 다스리려 했습니다. 때로는 너무 엄격하게, 때로는 너무 가혹하게. 하지만 이제는 다스리지 않고 인정하려 합니다. 부족해도 괜찮고, 느려도 괜찮고, 실수해도 괜찮다고 말입니다. 감사는 행복을 꾸미는 말이 아닙니다. 불행을 지웠다는 말도 아닙니다. 그저 있는 그대로의 인생을 인정하는 말입니다. 좋았던 것도 있었고, 아팠던 것도 있었고, 그래도 나는 여기 있습니다. 그 사실 앞에서 저는 처음으로 조용해졌습니다. 예전에는 제 인생을 평가하려 했습니다. 성공했나, 실패했나, 잘 살았나, 못 살았나. 그 평가 속에서 저는 늘 부족했습니다. 하지만 감사는 평가하지 않습니다. 그저 있었다는 것을 인정합니다. 기쁜 날도 있었고, 슬픈 날도 있었고, 평범한 날도 있었습니다. 모두 제 인생이었습니다. 그 모든 날을 부정하지 않고 받아들이는 것. 그게 감사라는 걸 이제야 알게 됐습니다. 그렇게 고마움을 하나씩 떠올리자 저는 앞으로 무엇을 남기고 싶은지 생각하게 되었습니다. 고맙다는 말을 입 밖으로 꺼내자 관계가 달라졌습니다. 대단한 말을 한 것도 아니고 길게 설명한 것도 아니었습니다. 그저 고마웠다 그 한마디였습니다. 며칠 전 오랜 친구에게 전화를 걸었습니다. 30년을 알고 지낸 친구였지만 한 번도 고맙다는 말을 해본 적이 없었습니다. 전화를 받은 친구는 물었습니다. 무슨 일이야? 갑자기. 저는 잠시 망설이다 말했습니다. 그냥 고맙다는 말하고 싶어서. 친구는 잠시 침묵했습니다. 그리고 조금 쑥스럽게 웃으며 말했습니다. 야, 무슨 일 있어? 왜 갑자기 그래? 저는 웃으며 대답했습니다. 아무 일 없어. 그냥 고마웠어. 그동안. 그 말을 들은 친구는 한참 말이 없다가 이렇게 말했습니다. 나도 고마웠어. 그 짧은 대화가 끝나고 전화를 끊었을 때 저는 이상하게 마음이 편해졌습니다. 뭔가를 해결한 것도 아니고 큰 이야기를 나눈 것도 아닌데 마음이 가벼워졌습니다. 고마움을 말하는 건 관계를 바꾸기보다 나를 바꾸는 일이었습니다. 그걸 깨닫는데 참 오래 걸렸습니다. 고맙다는 말은 상대를 위한 말이기도 하지만 동시에 저를 위한 말이었습니다. 그 말을 함으로써 저는 받은 것을 인정하게 됐고 혼자가 아니었다는 걸 받아들이게 됐습니다.
가끔 이런 생각이 듭니다. 이제 와서 무슨 소용이 있을까? 30년, 40년이 지나서 하는 감사가 의미가 있을까? 이미 시간은 지났고 그 순간은 돌아오지 않는데. 하지만 주역을 읽으며 이런 생각이 바뀌었습니다. 때는 언제나 같지 않지만 의미는 언제나 살아있다는 것. 늦은 감사는 이미 지나간 시간을 바꾸진 못합니다. 하지만 지금의 마음을 정직하게 만듭니다. 늦었어도 진짜라면 의미는 남습니다. 주역에는 개라는 괴가 있습니다. 고친다는 뜻입니다. 때를 놓쳤다고 아예 못 고치는 게 아닙니다. 늦었어도 고칠 수 있고 늦었어도 바꿀 수 있습니다. 중요한 건 시기가 아니라 진심입니다. 진심이 있다면 늦은 감사도 의미가 있습니다. 어느 날은 아내에게 말했습니다. 그동안 고마웠어. 별다른 이유가 있었던 건 아닙니다. 그냥 갑자기 그 말을 하고 싶었습니다. 아내는 설거지하다 말고 저를 돌아봤습니다. 갑자기 왜 그래? 저는 조금 쑥스럽게 말했습니다. 그냥 평소에 못했던 말 같아서. 아내는 잠시 저를 보더니 조용히 말했습니다. 이제야 하네. 그 말 속에는 서운함도 안도도 함께 섞여 있었습니다. 서운했던 시간도 있었지만 이제라도 들으니 좋다는 말이었습니다. 그 순간 저는 알았습니다. 고마움은 상대의 시간을 되돌리진 못해도 마음을 풀어줄 수는 있다는 걸. 늦었지만 하지 않는 것보다는 나았다는 걸. 자식에게도 말했습니다. 아빠가 많이 부족했지. 그래도 내가 잘 자라줘서 고마워. 자식은 당황한 표정을 지었습니다. 아버지, 괜찮아요. 뭐? 하지만 그 눈빛은 저를 다르게 보고 있었습니다. 감사를 배웠다고 해서 원망이 사라진 건 아닙니다. 여전히 억울했던 기억이 있고 서운했던 장면도 있습니다. 누군가는 저를 실망시켰고 어떤 관계는 상처만 남겼습니다. 하지만 이제는 그 원망 위에 고마움을 덮어 씌우지 않습니다. 감사는 원망을 부정하지 않습니다. 그저 그 위에 또 하나의 층을 쌓을 뿐입니다. 원망도 제 감정이었고 고마움도 제 감정입니다. 둘 다 진짜였습니다. 저는 이제 한쪽을 지우지 않습니다. 원망은 원망대로 두고 고마움은 고마움대로 둡니다. 그게 제 인생을 조금 더 입체적으로 만듭니다. 평면적인 인생이 아니라 여러 층이 쌓인 인생. 그게 더 진실에 가깝습니다. 요즘 저는 말투가 조금 달라졌습니다. 지적하기보다 인정하려 하고 충고하기보다 들으려 합니다. 그 변화의 시작은 고마움이었습니다. 고맙다는 말은 말투를 낮춥니다. 고마움을 느끼면 상대를 함부로 대하기 어렵습니다. 고마움을 느끼면 내가 옳다고 강요하기 어렵습니다. 말투가 낮아지니 관계도 낮아졌고 갈등도 조금 덜 생겼습니다. 예전에는 자식에게 이렇게 말했습니다. 그건 이렇게 하는 거야. 내 말 들어. 지금은 이렇게 말합니다. 내 생각은 어때? 아빠 생각도 들어볼래? 예전에는 아내에게 이렇게 말했습니다. 왜 그렇게 했어? 이렇게 하면 되잖아. 지금은 이렇게 말합니다. 힘들었겠다. 다음엔 내가 도와줄게. 말투가 바뀌니 상대의 반응도 달라졌습니다. 저항하지 않고 듣고 방어하지 않고 받아들입니다. 이 나이에 이 정도 변하면 충분하다고 스스로를 허락합니다. 이제는 무엇을 남길지보다 어떤 태도로 남을지가 중요해졌습니다. 돈보다 말보다 기록보다 그 사람과 있으면 마음이 편했다. 그 한 문장으로 기억된다면 저는 만족합니다. 손주가 자라서 할아버지를 떠올릴 때 이렇게 기억해주면 좋겠습니다. 할아버지는 조용했지만 따뜻했어. 자식이 저를 떠올릴 때 이렇게 기억해주면 좋겠습니다. 아버지는 많이 부족했지만 노력했어.
아내가 저를 떠올릴 때 이렇게 기억해주면 좋겠습니다. 그 사람은 서툴렀지만 함께였어. 그래서 남은 인생의 태도를 이렇게 정했습니다. 조금 더 고맙게, 조금 더 부드럽게, 완벽하진 못해도 따뜻하게. 그렇게 남은 시간을 보내고 싶습니다. 고마움을 말할 수 있게 되자 저는 비로소 이 인생을 어떻게 마무리하고 싶은지 생각하게 되었습니다. 감사는 과거를 미화하지 않습니다. 좋았던 일만 남기지도 않고 아팠던 일을 지우지도 않습니다. 다만 그 모든 시간을 하나의 삶으로 묶어줍니다. 그때는 그랬고 지금은 이렇습니다. 그 문장을 담담하게 말할 수 있게 되는 것. 그게 감사로 인생을 정리하는 방식입니다. 저는 더 이상 과거를 바꾸려 하지 않습니다. 그때 이렇게 했더라면, 그때 저렇게 말했더라면, 그런 가정은 의미가 없습니다. 대신 이렇게 말합니다. 그때는 그랬다. 그리고 지금은 이렇다. 과거는 과거로 두고 지금은 지금으로 삽니다. 감사는 그 둘을 연결해 줍니다. 과거를 부정하지 않으면서도 지금을 살 수 있게 해줍니다. 후회 없는 인생은 없습니다. 하지만 후회만 있는 인생도 없습니다. 예전에는 후회를 밀어내려 했습니다. 후회해봤자 소용없어. 그렇게 스스로를 다그쳤습니다. 지금은 고마움 옆에 그대로 둡니다. 둘 다 내 인생이었습니다. 그렇게 두자 마음이 덜 흔들렸습니다. 후회를 없애려 하지 않고 고마움으로 덮으려 하지 않습니다. 둘 다 그대로 두면서 함께 바라봅니다. 그러면 조금 더 온전한 제 인생이 보입니다. 완벽하지 않았지만 그래도 살았던 인생. 이 나이에 누군가에게 꼭 전하고 싶은 말이 생겼습니다. 대단한 교훈도 아니고 멋진 조언도 아닙니다. 그저 이 말입니다. 고마웠다. 이 말을 전할 수 있을 때 전하는 것. 그게 가장 늦지 않은 선택이라는 걸 이제는 압니다. 내일을 기약할 수 없고 다음 주를 약속할 수 없습니다. 그러니 지금 할 수 있는 말은 지금 해야 합니다. 고맙다는 말, 미안하다는 말, 사랑한다는 말. 이런 말들을 나중으로 미루지 않으려 합니다. 마지막으로 그 말을 저 자신에게도 건네봅니다. 잘하지 못한 날도 있었고 도망치고 싶던 날도 있었지만 그래도 여기까지 온 저에게 고마웠다. 그 말이 생각보다 오래 남았습니다. 저는 제게 가장 가혹한 사람이었습니다. 누구보다 저를 질책했고 누구보다 저를 몰아붙였습니다. 하지만 이제는 저에게도 고맙다고 말할 수 있습니다. 완벽하진 못했지만 포기하지 않았다고, 무너지지 않고 여기까지 왔다고, 그것만으로도 충분히 고마울 만하다고. 주역은 끝을 말하지 않습니다. 다만 마무리의 태도를 남깁니다. 급하지 않게, 억지로 정리하지 않게, 있는 그대로 돌아보게 합니다. 그 감각 하나로 저는 이 인생을 조금 더 정중하게 마주할 수 있게 됐습니다. 주역의 마지막 괴는 미제입니다. 아직 이루어지지 않았다는 뜻. 모든 것이 끝난 것 같지만 사실은 아직 끝나지 않았습니다. 저도 그렇습니다. 63이지만 아직 끝나지 않았습니다. 아직 배울 것도 있고 느낄 것도 있고 전할 말도 남아 있습니다. 그 사실이 저를 조금 더 살아있게 만듭니다. 예전에는 늘 부족하다고 생각했습니다. 더 해야 하고, 더 증명해야 하고, 더 남겨야 한다고 믿었습니다. 더 많이 벌어야 하고, 더 높이 올라가야 하고, 더 인정받아야 한다고 생각했습니다. 지금은 이렇게 말할 수 있습니다. 이 정도면 충분합니다. 그 말이 저를 가볍게 해줍니다. 더 이상 증명하지 않아도 되고 더 이상 채우지 않아도 됩니다. 이 정도면 이만큼이면 충분합니다. 부족한 것도 있고 아쉬운 것도 있지만 그래도 충분합니다. 이제 이야기를 마칩니다.
혹시 이 이야기를 들으며 당신의 인생을 조금이라도 부드럽게 바라보게 됐다면 그걸로 충분합니다. 인생은 완벽해서가 아니라 견뎌냈기에 의미가 있습니다. 당신이 여기까지 온 것, 그것만으로도 충분히 고마울 만한 일입니다. 마지막으로 이 말만 남기고 싶습니다. 당신의 인생도 충분히 고마울 만했습니다. 잘 살았는지는 모르겠지만 열심히 살았습니다. 완벽하진 못했지만 포기하지 않았습니다. 많이 흔들렸지만 무너지지 않았습니다. 그것만으로도 충분합니다. 이제는 스스로에게 말할 수 있습니다. 고마웠다. 여기까지 와줘서. 당신도 그렇게 말할 수 있기를 바랍니다. 당신의 남은 시간이 조금 더 고요하고 조금 더 따뜻하기를 바랍니다. 감사합니다.